శ్రీశైల ఆలయ పట్టణానికి సమీపంలో ఆంధ్రప్రదేశ్లోని కర్నూలు జిల్లాలోని కృష్ణానదికి అడ్డంగా శ్రీశైలం ఆనకట్ట నిర్మించబడింది మరియు ఇది దేశంలో రెండవ అతిపెద్ద సామర్థ్యం కలిగిన జల విద్యుత్ కేంద్రం. సముద్ర మట్టానికి 980 అడుగుల ఎత్తులో కర్నూలు మరియు మహబూబ్ నగర్ జిల్లాల మధ్య నల్లమల కొండలలోని లోతైన జార్జులో ఈ ఆనకట్ట నిర్మించబడింది. ఇది 1680 అడుగుల పొడవు, 476 అడుగుల గరిష్ట ఎత్తు మరియు 12 రేడియల్ క్రెస్ట్ గేట్లను కలిగి ఉంది. ఇది 616 చదరపు కిలోమీటర్ల జలాశయాన్ని కలిగి ఉంది. 888 అడుగుల MSL పూర్తి రిజర్వాయర్ స్థాయిలో 178.74 TMCFTని కలిగి ఉండటానికి ప్రాజెక్టు ప్రత్యక్ష సామర్థ్యం కలిగి ఉంది. రిజర్వాయర్ యొక్క కనీస డ్రాడౌన్ స్థాయి దాని నదీ స్లూయిస్ గేట్ల నుండి 705 అడుగుల MSL వద్ద ఉంటుంది మరియు సంబంధిత డెస్ స్టోరేజ్ 3.42 TMCFTని ఎడమ బ్యాంక్ భూగర్భ విద్యుత్ కేంద్రంలో పంప్ స్టోరేజ్ ఆపరేషన్ కోసం 900 మెగావాట్ల రిజర్వబుల్ ఫ్రాన్సిస్ పంప్ టర్బైన్లు ఉన్నాయి. ప్రతి టర్బైన్ 200 క్యూమెక్లను పంప్ చేయగలదు మరియు గ్రౌండ్ పవర్ స్టేషన్ కింద కుడి బ్యాంక్ సెమీ 770 మెగావాట్ల ఫ్రాన్సిస్ టర్బైన్లు జనరేటర్లు శ్రీశైలం ఆనకట్టకు 14 కిలోమీటర్ల దిగువన ఉన్న తోక చెరువు ఆనకట్ట వీర్ హైడ్రో టర్బైన్ల ద్వారా విడుదలయ్యే నీటిని పట్టుకోవడానికి నిర్మాణ దశలో ఉంది మరియు తర్వాత టర్బైన్లను పంప్ మోడ్లో ఆపరేట్ చేయడం ద్వారా తిరిగి శ్రీశైలం రిజర్వాయర్లోకి పంపుతుంది. జల విద్యుత్ కేంద్రాల నుండి సాధారణ నీటి విడుదలను తట్టుకోలేక 2015 నవంబర్లో వీర్ భాగం ఉల్లంఘించబడింది. తోక చెరువు వీర్ 2017 సంవత్సరంలో పూర్తయి దాదాపు 1 TMCF లైవ్ స్టోరేజ్ సామర్థ్యాన్ని కలిగి ఉంది. ఈ రోజు నీటి సామర్థ్యం మించి ఉండడంతో గేట్లను దిగువకు వదిలారు. ఆ దృశ్యాలు ప్రత్యక్షంగా వీక్షిస్తున్నాం.